12 เดือนเป็ง ฤกษ์เล็งส่องหัน แสงผ่องนวลจันทร์ เปิงแสงเจิดจ้า เป๋นวันป่อยผีหนีออกจากป่าจ๊า ยงนาราจา ท่านขุนนาป่อยไป ป่อยเปรตคืนเมือ บ่หื้อมันเหลือภัย หื้อปิ๊กคืนไปในจองหอง ไปฮับของกิ๋นตานจากวงศ์วานปี้น้อง จะต๋าเปรตจ้า บาปกล้าตุ๊กขัง หุยฮ้องเสียงดังยังแดนต่ำใต้ นรกภูมิไฟสุมเดือดไหม้ วิบากเป๋นใบ้กรรมภัยเวรมัน ว่าหวังว่าฮับสังรับอย่างหั้น ญาติวงศ์วานบ้านเหนือบ้านใต้ หมู่ผีเปรตสอดเซาะเลาะหาต๋ามฮ่อมไม้ วิญญาณของแม่แวะมาหาลูกหลาน มาฮับของตานข้าวหวานเสื้อผ้า ลูกแม่อยู่ไหนจะได้มาจ้า แม่มานั่งท่าตั้งแต่เจ๊าก่อนงาย ทรมานยากตุ๊กข์พลาด ลูกก็ตากหงาย ตั้งแต่ต๋ายวางไว้ ยังบ่ได้กิ๋นข้าว บ่มีใผต้านหามาเมินแต่เล่า ยืนท่าแจ้งวัดอัตคัดหัวใจ๋ ลูกแม่มีไหน แม่บ่ได้กิ๋นข้าว แม่เฝ้าผ่อหาตั้งแต่ตะเจ๊า พระสงฆ์องค์เจ้าหยาดน้ำไม้เต้า ข้าวป๋าและจิ๊นทั้งสิ้นของหวาน แม่ยังบ่หันของตานสักน้อย แม่เฝ้าผ่อหาน้ำต๋าแม่ปอย้อย เปื้อนมาตวยกั๋นเปิ้นยังได้เข้าของ ได้แต่ยืนมองน้ำต๋านองใบหน้า จ้วยเฮาพ่องเต๊อะคนเยอะหลายแต่ว่า จ้วยผ่อลูกหล้าหื้อข้าสักกำ ควายมายาวๆ ลูกเต้าบ่จ๋ำ จะเลยโมงยามเวลางามอย่างอี้ แสนเวทนามาไห้หาลูกลี้ ลูกติดธุระกาว่าบ่สนใจ๋ ก็บ่ห่วงอาลัยดวงไทยแม่เจ้า ไปสวนเสหาสุราน้ำเหล้า เมากิ๋นป๋ากิ๋นข้าว เจ้าทำได้ลงคอ พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการสถานีวิทยุแห่งนั้น เฟซบุ๊กไลฟ์สดส่วนแห่งเปรียญเอกวัดลาด ดำเนินรายการบรรยายธรรมะโดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแพร่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม ทุกๆ เมื่อค่ำยามแลง วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส 6 วันก็ปะกั๋น ทุ่ม 5 นาทีเถิง 2 ทุ่มโดยประมาณ วันนี้ก็เจ้นเดียวกั๋น ปะกั๋นเป๋นวันอาทิตย์ตี้ 2 เดือนตุลาคม เดือนใหม่เนาะ เป๋นวันอาทิตย์ เดือนเกี่ยงเหนือ ออกหรือขึ้น 7 ค่ำ เป๋นวันโกน วันพูกนี้เป๋นวันศีล เป๋นวันพระ หลายคนวันนี้ทะเลือกถลำมาเปื้อจะมาสืบจะต๋าตี้วัดจ๊างก๊ำ ก็ต้องขอสุมาอภัยตวย เพราะญาติโยมบ่ได้ทักทาย บ่ได้เข้าใจ๋ บ่ได้ทำพิธีในวันเสียประจ๋ำเดือน เดือนเกี่ยง 5 9 เสียจิต เสียจิตกับจันทร์นี่ 60 เสียอังคารังนะ 37 11 เสียเสาร์กับหัส 48 12 เสียศุกร์กับพุธเนี่ย วันเสียเปิ้นบ่นิยมทำกั๋น ทั้งนี้ทั้งนั้นก็คือเปิ้นบ่ทำก็คือบ่ทำ เฮาก็บ่ได้ไปลั้น บ่ได้ไปอู้ยากสอนยาก เพราะว่าเปิ้นปฏิภาณเกิดทำไปแล้ว พลั้งเผลอพลั้งพลาด จะใดจะนึ่งก็ต้องมาโต้ษมาตาเฮาแถมละอ่ะ เพราะฉะนั้นโดยมากนี่บ่เข้าใจ๋ บ่เอาหยังมา มาสืบจะต๋าก็เอาสวยมาอันเดียวเองอะ เดี๋ยวจะใส่ยอดหื้อนักๆ ในหรอ แม่น ใผๆ ก็ใค่ได้นักๆ ทั้งนั้นน่ะ แต่ความเป๋นจริงแล้วเฮาจะได้สืบจะต๋า เฮาจะไปปกธาตุเนาะ เฮาจะไปทำหั้นทำนี่ มันต้องมีสวยดอกไม้ ขันข้าวกา เครื่องพลีกรรมไง พุทธะ เปิ้นฮ้องว่าพลีกรรมเนาะ เทวตาพลีน่ะ คือเทพบุตรเทวดา คนเฮานี่ถือผีเนาะ พุทธตางเหนือเฮานี่พุทธแบบผี พุทธแบบผู้กามเนาะ ผีดี ผีประจ๋ำตระกูล ผีปู่ย่า ผีเสี้ยววัด ผีป้อดำเนี่ย เปิ้นตึงมีเนาะ ผีป้อเกิดแม่เกิดเนี่ย เฮาจะไปบ่เจื้อก็จะไปลบหลู่นะ เพราะฉะนั้นต้องทำหื้อมันถูกต้อง คนบ่าเดี่ยวมันสุกเอาเผากิ๋นเนาะ ทั้งนี้ทั้งนั้น อาตมาภาพก็อู้จะดี ดูแล้วอาก๋านเปิ้นค่อนบ่ค่อยปอใจ๋เนาะ เฮาก็บอก โอ้ อาตมาภาพบ่ได้ทำวันศีลวันเสียเนาะ ศาลาก็ยังบ่เปิดด้วยซ้ำไปเนาะ พอดีอาตมาภาพก็บ่อยู่ตวย จะไปศาสนกิจตี้เจียงใหม่ สีท่าจะบ่ปอใจ๋ เฮาก็บ่ได้ว่า โอกาสหน้าก็มา จะใดจะนึ่งก็โทรศัพท์มาเน่อ เบอร์อาตมาภาพก็ติดฝาผนังเนี่ย 0615476539 เนาะ ฝนก็อ่อยสิสิสิอะเจ้านะ เปิ้นก็ไล่จะบ่ม่วนใจ๋เนาะ เฮาก็บ่ฮู้จะทำจะใด อาจจะตานกั๋วข้าวจะหยังเหีย มัดมือถือขวานหื้อก็จะเยียะอยู่อี้นะ ถ้าเปิ้นบ่เอา เปิ้นใค่สืบจะต๋าว่า ถ้าจะสืบจะต๋าก็มาวันอังคาร พอดีวันอังคารอาตมาภาพก็คงจะไปร่วมงานประชุมเพลิงศพเนาะ ตางพระครูอำนวยเนาะ อันนี้ถือว่าเฮาก็ได้ฮับเมตต๋าจากพระครูเป๋นเวลาหลายสิบปี๋เนาะ ทั้งนี้ทั้งนั้น เบื้องแรกนี้จะได้นำปาญาติโยมกราบพระไหว้พระโยขันแก้วห้าโกฏฐาก วันนี้เป๋นวันโกน โดยจะเตสนาธรรมเรื่องกำพร้างัวตองผูกตี้ 13 หื้อญาติโยมได้ฟังเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ พระธรรม พระสงฆ์ ป้อแม่ และครูบาอาจ๋ารย์ เป๋นลำดับไป ต่อไปก็โยขันแก้วห้าโกฏฐากเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋น โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติง วิชโย สัมโพธิมัคคัญจิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปัตโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุทัสโส นะโย ปะนิยยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมาระปะหิโน คุเณหิเนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาติกะมุปปะยัง นะมามิ กัมมัฏฐานะทายะกา จริยัง นิพพานะมัคคุเตสะกัง อัจจะโย โน ภันเต อัจจะกะมา ยะถาพะลัง ยะถามูละหัง ยะถากุสะลัง เย มะยัง พุทธะ ธัมมา สังฆา กัมมัฏฐานะทายะกา จริยา สังฆะเตสุ ปัญจะรัตเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวา ยะทิวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมะตา มะการะ วา มะการิมา เต มะยัง อัจจะยัง อัจจะยะโต ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ ขะมันตุ สะยะติง สังวะระยะมะ อะยะติง สังวะริสสามะ นะ ปุเนวัง ปะฏิกะริสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ระเหปูจา ยะโต พุทเท ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติเน โสกะปะริเทเวเต ตาทิเส ปูจา ยะโต นิพพุเต อะคุโต ภะเยนะ สักกะปุญญะสังขาตุง อิเมตา มาปิเกนะจิ อิมินา อะกิตุปะปุพพาราชา ปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาเส ยาวานุปัจจโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขะมามหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโหตุ สุปินัง อะกันตัง พุทธา ธัมมา สังฆานุภาเวนะ วินาสะเมนตุ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ต่อไปก็ตั้งอกตั้งใจ๋ ปากั๋นสมาทาน ตั้งอกตั้งใจ๋ ปากั๋นอาราธนาธรรมเน่อ แบบปื้นบ้านล้านนา นิพพานัง เยนะ คะรัง รัมมัง เยนะ คะรัง สายัง บัณฑิโต สังตัง โน มะกัง อุทธิสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ต่อนี้ไปจะเทศนาธรรมเรื่องกำพร้างัวตอง ผูกตี้ 13 เน่อ ญาติโยมตี้ฟังคลื่น 104 ทุกคนทุกท่านเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส มะหาสัตโต กะเล สาเล นิทะรินติ สาธะโว ดูราสัปปุริสะตังหลาย จุใหญ่น้อยจายญิงมวลหมู่ อันนั่งอยู่ฟังธรรมได้ดาจ๋ำแต่ต้น ติดสืบซนตวยมา อาตมาภาพจักเทศนาธรรมเทศนาหื้อแจ้งถี่ยาวไป จุ่งแปงใจ๋จื้นจ้อย ติดตวยถอยต๋ามธรรมบัดนี้แด่เต๊อะ ตี้นี้จักสังวรรณนาจะเล่าหื้อเถิงหน่อพระเจ้าพุทธา ตั้งแต่เตวดามวลหมู่อันฮักษาอยู่ดงขวาง หื้อเจ้าหลงตางป่าไม้ ดังกล่าวไว้หนหลัง หน่อพุทธังกิ๋นกูอันยังอยู่ศาลาพงไสยามามอย ได้ยินเสียงถ้อยไขฟัน เสียงเนืองนันเศร้าๆ แห่งคนเฒ่าเฒ่า ญิงจายอันอยู่ยายโห่ฮ้องดังฟาดก้องมโหรี เปีย ตี้เปียพาดมีหลายแหล่ อันเขาแห่แหนกั๋นนั้นเล่าหนอ พระเจ้ายอดมุนีพงหลับดีก็ตื่นแล้วปิ๊กฟื้นคืน แล้วปิ๊กฟื้นคืนต๋า ตี้นั้นนา อามาตย์ปุโรหิตาจารย์ อาจารย์ก็ยอมือสาน ขาบไหว้กล่าวจะใจ๊กำดีว่า ข้าแด่ต๋นบุญมีเหยยอดซอย ขอฟังถ้อยขีญาว่าบัดนี้นา ต้านต๊าวป่าแผ่นดาวกาสี ได้ต๋ายหนีม้วยม้างละเมืองกว้างมองได้ คนญิงจายไพร่ราชดังอามาตย์โยธา ต่างโศกาต่ำก้อยตุ๊กข์จ้องห้อยเคืองขี ย้อนบ่มีต๊าวเจ้าอยู่เป๋นเก๊าหอจันทร์ จุ่งปากั๋นมวลหมู่เข้ามาสู่จุมนุม ขอเปิ้งบุญหน่อเนาเป๋นต๊าวเจ้าเสวยเมือง หอรุ่งเรือง หื้อรุ่งเรืองสืบต่อเป๋นเก๊าก่อยาวไป หื้อไพร่ไตใหญ่น้อยไตอันต่ำก้อยขี้โคมได้จื้นจมบุญเจ้า อยู่เป๋นเก๊านำตางข้ามดงขวางเตต้อง โขงเขตห้องสงสารได้เจยบานจื้นจ้อยสมใฝ่ฮอย ผาถนาขอเมตต๋าจ้วยค้ำหื้อล่วงล้ำมารภัย เป๋นต๊าวหอใจ๋อยู่สร้างหื้อบารมีกว้าง ไปยาวแด่เต๊อะตังสุดตั๋ว กาละนั้นเล่าหนอ พระเจ้าทรงธรรมได้ยินกำโอกาสอันอามาตย์ทูลสา พิจารณาจันทีหื้อแม่นตี้คงดี ว่าต๊าวบุรีกระหยาบกระทำบาปกับเฮา บาปบ่เบาจักลาก เลยกระพากเมือมอนละนครกว้างใหญ่จุมไพร่ไต มองได้เสนานายหนุ่มเฒ่าอามาตย์เก๊าแก่เมือง ต่างขี่เครื่องไม้มาดมาโอกาสขีญา หื้อเฮารานี้เล่าได้เป๋นเก๊าบุรีสมควรดีหลายหลาก บ่ผิดจากกองธรรมหน่อหอคำบุญใหญ่กึ๊ดสอดไว้ ไปมาแล้วแซงจ๋ากล่าวตอยมีบ่น้อย หลายประก๋านว่าดูราปุโรหิตาจารย์เหย ผู้เฒ่ามาก้มเกล้าทูลสา ใค่ขีญาบอกกล่าว เฮาเป๋นต๊าวหอใจ๋เว้าเคืองใจ๋เจ้นกว่า เหตุได้ว่าเจื้อจาติแห่งต๊าวราชบุรี ตังเตวีแม่เจ้าโคตรเก๊าเงาตังหลายอันเป๋นสาย หน่อเนื้อลางมีปะเลือลางเมีย ปะเลือวงศาสังบ่เกยมาเป๋นต๊าวผ่าแผ่นดาวเวียงใจ๋ นั้นจาดูราต้านตังหลายเหย หนุ่มเฒ่าเอาเฮานี้เล่าเจื้อจาติเป๋นไพร่ราช ประจาอนาถายากไร้หาเลี้ยงไส้ต๋ามพาน สายวงศ์วานปู่ปาก็ลี้นาหนีไก๋ บ่มีใผอยู่ใก้ย้อนยากไร้เหลือหลาย กั๋นหน่อมุนีนายกล่าวแล้วอามาตย์แก้ว ปุโรหิตาก็ยอมือสาบอกเล่าว่าดูราหน่อเนาบุญมีอันนางเตวียอดซอย มีลูกญิงน้อยใจ๋ มีลูกน้อยญิงเดียวชมชะเหลียวบ่ได้พงขึ้นใหญ่เป๋นสาว ใจ๋ยังเปล่าก๋านบ้านกึ๊ดพ่านย้าน ก๋านเมืองจาวเมืองเคืองใจ๋กว่ากั๋วเจ้าฟ้าแดนไก๋ อันมีใจ๋หึกหยาบจักมาผาบเตจริง คนญิงจายหนุ่มเฒ่า จักไม่เอาเคืองขีย้อนบุรีใหญ่กว้าง บ่มีเจ้าจ๊างแหนกั๋นจุ่งปะกั๋นหนุ่มเฒ่า มีอามาตย์เก๊าเป๋นประธานขอทะรง ขอหน่อทะรงยาน้อยนาถไปเสวยราชย์เป๋นต๊าว ป่าแผ่นดาวกาสีหื้อจาวบุรีใหญ่น้อย อันต่ำก้อยมองผ่านได้เจยบานค่ำเจ๊าย้อนบุญเจ้า บังภัยกั๋นจาใคร่เมี้ยนแล้ว อามาตย์แก้วแก่เมืองขอเอาคำเหลือง ใบใหญ่ดอกไม้ใสลายสีแล้วอัญชุลี ก้มเกล้าหื้อ ยื่นหื้อเจ้าบุญนาส่วนหน่อพุทธาน้อยนาถ ก็โอกาสไขกำว่าเฮาบ่หนำฮับได้เป๋นต๊าวไท้ ทะรงเมืองหื้อรุ่งเรืองไปนาหื้อไพร่ฟ้า เจยบานปุโรหิตาจารย์ผู้เฒ่าก็ก้มเกล้าทูลสา รัตนาใจ๋ใจ๋ว่าขอฮับไว้หลายหน หน่อทศพลน้อยนาถก็ห้ามขาด หลายตี้ จาวบุรีมวลหมู่อันเฝ้าอยู่เล็งหัน ก็ปากั๋นกล่าวดอยว่า ขอเจ้ายอดซอย ยศใหญ่ได้พายพระ ได้พายโผดขุนนา และเป๋นพญายศยาว ผาบแผ่นดาวบุรีหน่อ มุนีน้อยนาฏ กั๋นไพราชหญิงจาย แวดล้อมยายมวลหมู่ วอนขออยู่จะใจ๊ อดบ่ได้เหลือใจ๋ ก็จะใค่โอกาส บอกอำมาตย์โยธาจาวประชามวลหมู่ ได้พร่ำฮู้ต๋ามมี ว่าเฮายินดีแต๊เล่า จักอยู่เป๋นเก๊าทรงเมือง กั๋นเจ้าบุญเรือง น้อยนาฏกล่าวเสียงขาดสุดกำ ก็ฮับขันคำบ่จา วางต่อหน้าเตียมต๋น จุมนิพนธ์หนุ่มเนา หนุ่มเฒ่า อำมาตย์เก๊าโยธาจาวประชามวลหมู่ อันเฝ้าอยู่เล็งหัน ก็ปากั๋นโห่ฮ้องสนั่นก้อง แดนไก๋เลี้ยวกระไกลบ่จ๊า ปาเจ้าฟ้าเจ้ากำพร้าบุญมาก ออกไปจากศาลาอันนางามต๋าผ่องแผ้ว ขี่รถแก้วงันกั๋นงามจากดงรามตี้อยู่บ่ายนาสู่เวียงใจ๋ โยธาในหนุ่มเฒ่า แวดล้อมเจ้าใหญ่ยาย คนญิงจายใหญ่น้อย ไหลหลั่งถอยเป๋นแถวเรียงแล ลายเรียงแนวเป๋นหมู่ ไหลหลั่งลู่เตียวตาง ลัดดงขวางจะใจ๊ เข้าป่าไม้ดงตัน ได้ 3 วันเป๋นหมอก ได้ผดออกเวียงใจ๋ กั๋นว่าไปฮอดแล้วยังเวียงแก้วกาสี จาวบุรีมวลหมู่กาอันอยู่ในเมือง ต่างนั้นเนืองมาเฝ้าอามาตย์เก๊าต่างต๋า ตั้งโยธาน้อยใหญ่อันใส่ควันไว้ ไผมันก็ปากั๋นบ่จ๊า ปาเจ้ากำพร้าทรงธรรม ขึ้นหอคำปราสาท นั่งเหนืออาสนะ ก็มีหั้นแลนา กาละนั้นไส้ อามาตย์ใหญ่ปุโรหิตาจารย์ ผู้เป๋นประธานกว่าหมู่ ผู้ฉลาดฮู้ฮีตเก่า ก็บอกเล่าขีญา ว่าผู้จักมานั่งแต้นเป๋นหลักแก่นเวียงใจ๋ รุ่งเรืองไปปายหน้า ควรมีผญากาองอาจ จบฉลาดจุอัน อันฮู้เตียมตันตังโลก ฮู้อาโภคตังธรรม ฮู้ตังดำใบบอด ฮู้แจ้งรอดตางดี กั๋นบ่มีหยังยังผญา ไขปัญหานี้ได้ บ่ควรเป๋นเต๊าไท้ทรงเมือง กั๋นอามาตย์เรืองกล่าวแล้ว ก็บอกหน่อแก้วมุนีว่า ปัญหามีดังนี้ จุ่งฟังตี้ตวยต๋าม ถามว่ามักกาต๋า มักกางามใจ๋ มักกางามมาใจ้จ๊า ลัดไปจั๊นฟ้าเนรปานอันเจียงคาน แปดสิ่งมีก้ายิ่งเหลือหลาย กั๋นยิ่งใจ๋โลกไต ได้มีไว้กับต๋นเป๋นมงคลผาเสริฐ ปาหื้อเกิดสวัสดี ปัญหามีติดต่อแถมนึ่งข้อ นั้นเล่าถามว่าของกำเซาดำมัวมีในตั๋วเฮานี้ จุ่งกึ๊ดถี่ยีญายามผันมา ยามมันมาบังเกิด ย่อมละไหม้เดือดปานไฟ จักมีอันใดนั้นไส้ ตัดขาดได้เป๋นทลา เจ้าจุ่งจ๋ากล่าวแก้หื้อแม่นแต๊ต๋ามธรรม แด่เต๊อะว่าอันนานาละนั้นไส้ พระตี้ไวทรงธรรมได้ยินกำโอกาสอันอามาตย์ทูลสา ถามปัญหาลับลี้ จักกล่าวจี้ไขปัน ก็ย่อมือพันก้มเกล้า ไหว้แก้วเจ้าตังสามแล้วจากำงาม ตอบถ้อย ซึ่งไพร่น้อยเจ้าเมือง โยธาเรืองมวลหมู่อันนั่งอยู่ยาย ว่าดูราต้านตังหลายเหย หนุ่มเฒ่าเฮาจักตอบเล่าขีญา ไขปัญหาลับลี้หื้อแจ้งถี่หันใส ว่าตางลัดไปจั๊นฟ้าโขงเขตลา เนรปานอันเจียงคานแปดเส้น นาปาหลีกเว้นอบาย กั๋นยิ่งใจ๋โลกไตปฏิบัติไต่ต๋ามกอง ยามสมปองใฝ่ฮอยได้จื้นจ้อยสวัสดี กั๋นต๋ายหนีภาคหน้าจากโลกลาเมืองคน ย่อมเอาต๋นเมือเกิดในห้องเลิศเมืองสวรรค์ หรือผละผลบุญตันใหญ่บุญใหญ่ จักเป๋นตางไต่ไปฮอด เวียงแก้วยอดเนรปาน ดับมองผ่านกู้เจื้อ ดั่งใฝ่เอือใจ๋หมาย ต้านตังหลายมวลหมู่จุ่งอดอยู่ฟังไป เฮาจักไขกล่าวแทงหื้อถี่แจ้งต๋ามมีบัดนี้แลนา ศรัทธาสัพพัญญูยอดซอยสอน คนใหญ่น้อยญิงจาย หื้อกฎหมายขวาดฮู้ว่าตางไปสู่เนรปาน คือมรรคาแปดประก๋านนั้นไส้ ไขบอกไว้ต๋ามมี คือสัมมาทิฏฐิข้อเก้า ว่าบ่ว่าหนุ่มเฒ่าจายญิง ฮู้คะนิงกึ๊ดถี่แม่นตี้กองธรรม หันปาปกรรมนั้นโสดเป๋นตุ๊กข์โต้ษเหลือหลาย ปาตกอบายต่ำไต้ ปาหื้อได้เครื่องขี หันว่าบุญมีเตี้ยงแต๊ บาปมีแน่สัจจัง จักตุ๊กขังไม่มาด บ่ได้ขาดทะลน จักกรรม ย้อนกรรมตนสร้างไว้มาเลยไล่ลาวี จักสุขีเตี้ยงเต้า ตุ๊กค่ำเจ๊าเจยบาน ย้อนบุญก๋านแต่ก่อนมาไล่ตอนสนอง มรรคาบทถ้วนสองนั้นไส้ คือหากมาได้สัมมาสังกัปโป บ่หื้อปาโลตังถอย ฮู้ใฝ่ฮอยใจ๋หมาย ฮู้ผันผายกระพากหนีออกจากกามคุณ อันเป๋นตั๋วหนุนจักจ้องเข้าบ่วงก้องมารภัย ควรคะนิงใจ๋กึ๊ดสร้าง แม้แต่ต้าตางตางดี ตาสร้างบุญมีบ่ขาด ก็อาฆาตเดือ ก็บ่อาฆาตตือเวร บ่เยียะเข็ญตังถอย แต่คนใหญ่น้อยญิงจาย บ่ใจ๋หมายค้ำคา แก่สัตว์โลกลาสงสาร บ่ทรมานผูกก้อง ได้ตุ๊กข์ต้องเครื่องขี คะนิงใจ๋มีดังนี้ ปราชญ์กล่าวจี้สัมมาสังกัปโป และนามรรคะองค์ถ้วนสาม เป๋นก้องงามฝ่อฮู้บ่ไร้ คือหากมาได้สัมมาวาจา คือมนุสสาจูภู จักกล่าวอู้ไขกำหื้อบ่หื้อผิดธรรมและศีล กึ๊ดอาจิณบ่ขาด จักไขโอกาสขีญา บ่มุสาจูหลอก จักอู้ออกกำใดหื้อเป๋นไปโดยซื่อ เพื่อบ่หื้อผิดศีลธรรม บ่จากำสนส่อ บ่เก็บกำล่อไปเตือ บ่เก็บกำเหนือไปใส่กำใต้ หื้อต้านได้ผิดหัวกั๋น บ่จานั้นแจ๋งป๊อย บ่กล่าวถ้อยนินตา บ่ไขจากำเล่น อันบ่เข้าเส้น อย่ายำไขแต่กำมันม่วน หื้อถูกถ้วนกองดี หลีกเว้นหนีกำถ่อย บ่กล่าวถ้อยปาโล พระพุทโธกล่าวแก้ว่ากองนี้แม่นแต๊ สัมมาวาจาและนามรรคะองค์ถ้วนสี่นั้นไส้ มีจื้อไว้สัมมากัมมันโต พระพุทโธปิ่นเกล้าสอนบอกเล่าปันหมาย ว่าบ่หื้อหญิงจายน้อยใหญ่เยียะบาปใบ้ปาลา ฆ่าสัตว์นานาใหญ่น้อย บ่ใจ๋ถ่อยมัวดำ ลักบังอำของต้าน ฮู้พ่านย้านอบาย บ่ใจ๋หมายหลิ่งลู หลีกเล่นจู้เสียศีล ใจ๋อาจิณค่ำเจ๊า บ่ดื่มเหล้าสุรา หมั่นอาสาจะใจ๊เยียะก๋านน้อยใหญ่ แต่ต๋ามมีบ่กาลีกระหยาบ กระทำบาปนานา คนโลกาน้อยใหญ่ กันปฏิบัติได้ต๋ามกอง จักสมปองใฝ่ฮอย บ่กล้ากระก้อยไกลกรา หื้อจื้อว่าสัมมากัมมันโต และนาบทถัดนั้นไปเป๋นมรรคะองค์ถ้วนห้า จื้อว่าสัมมาอาชีโว พระพุทโธยอดซอย สอนคนใหญ่น้อยญิงจาย อันจักขงขวายเลี้ยงต้อง หื้อแม่นจ้องกองธรรม ตางมัวดำจู้เจื้อไฟ บ่ใจ๋เอื้อ ยินดีเอาตั๋วหนีละไว้ บ่เข้าใก้ปันแป้ง บ่แสวงลื่นเต้น เอาตางเล่นปั่นทนานนะ จักปาวันตั๋วเก่าได้ใหม่ ไม่เอาเครื่องกี เต้ายินดีมักใฝ่กระทำไร่สวนนา หรือแสวงหากล่าวอ้างขอฮับจ้างกระทำก๋าน บ่ใจ๋หาญหยาบจ๊า หรือว่าจักเอาตังค้าลาขาย บ่ขวนขวายจ่าย บ่ขายญิงจายน้อยใหญ่ หื้อต้านได้เคขา บ่ขายสุราน้ำเหล้า ตังง่วนผิดเหล้ายาวยามา บ่มัวดำหยาบจ๊า บ่ขายเครื่องค้านานา บ่เคขาผูกมัด บ่ฆ่าสัตว์เหมือนดีนะ ก๋านหากิ๋นเลี้ยงไส้ อย่าหื้อได้ผิดธรรมะ แม้นกระตำแล้วโสด จักเป๋นโต้ษตวยมา อันจักปาตั๋วเก่า ได้หม่นเมาหม่นเศร้าเคืองขี ควรเว้นหนีอย่าไกลแล้ว ตวยไต่ปฏิบัติต๋าม ยังธรรมงามบ่เศร้า อันพระเจ้าสอนมากองนี้นากล่าวจี้ หากแม่นตี้สัมมาอาชีโวและนา สัมมาวายาโม มัคคะองค์ถ้วนหกนั้นไส้ พระตี้ไหว้ทศพล จาสอนคนมวลหมู่ หื้อพร่ำฮู้กองดี ว่าหื้อเปียรมีค่ำเจ๊าลอย มีบาปเก่าเดิมอ่อน หื้อเปียรตี้ถอนจะใจ๊ หื้อบาปถอยไร้หายหน เปียรนาสร้างกุศล บ่ขาดบ่ประมาทลาสา เปียรแสวงหาเซาะไส้ หื้อบุญใหญ่มากเต้า ยิ่งกว่าเก่าทมนา นักปราชญ์จากล่าวจี้ว่ากองอันนี้จื้อสัมมาวายาโม และนาสัมมาสติสัมมัคคะองค์ถ้วนเจ็ดนั้นไส้ พระตี้ไหว้สอนมา ว่าหื้อมนุษย์สาลุ่มหนุ่มเฒ่ามีสติเฝ้า เตรียมต๋นคือจักไปหนเหนือใต้ อกตกอกออกไขว่ ตกออกไขว่กู้ทิศา หื้อพิจารณากึ๊ดฮู้ว่าเฮาจักกระตำอยู่อันใด เอาสติไปก่อนหน้ากระตำกว่าต๋ามหลัง สติระวังตั้งไว้ ฮู้กึ๊ดไขว่ตั๋วเฮาว่าจัก ว่าใจ๋มัวเมาตางถ่อย หรือใฝ่ฮอยตางดี อันว่ากายะอินทรีย์นั้นไส้ มันบ่ใจ้ของเฮา บ่ใจ้ของเขาสักกา เกิดแล้วหากตั้งอยู่ ย่อมมูบมูวำวาย มีสติหมายตั้งมั่น กึ๊ดถี่จั้นเอาก๋านในสติปัฏฐานตังสี่ ดั่งพระกล่าวจี้ไขมา มีจายา มีกายานุปัสสนา สุดยอดต่อเต้ารอด ธัมมานุปัสสนา มนุษย์สามวลหมู่ เกิดแล้วหากตั้งอยู่ ย่อมมูบมูวำวาย กันมีสติอยู่จำตน พระทศพลกล่าวจี้ว่า หากแม่นตี้สัมมาสติและนา สัมมาสมาธิ มัคคะองค์ถ้วนแปดนั้นเล่า นักปราชญ์เจ้าสาสอน ว่าจะหื้อสังวรกึ๊ดไขว่ ตวยไต่กองดี กรรมฐานมีผาเสริฐ ปาหื้อเกิดในใจ๋ หนีหลีกไก๋กิเลส หื้อป๊นจากเขตภัยมาร จ๋ำเริญนาฌานตังสี่ หากหลบลี้ตางดำ ตวยต๋ามธรรมจะใจ๊ หื้อได้เข้าใก้เนรปาน มีประมาณฌานติดต่อ จตุตถฌานต่อตวยไป ย่อมสละสมใจ๋ ใฝ่ห้อยบ่กล้ากาดก้อยไกลกลา นักปราชญ์จากล่าวจี้หื้อว่ากองอันนี้จื้อว่าสัมมาสมาธิและนา อัฏฐังคิโกมัคโค อันว่ามัคคะแปดประก๋าน อันพระทศพลญาณตี้ไว ได้กล่าวไว้เป๋นทราว่าเป๋นมัคคาเตียวต้องนำรอดห้อง เนรปานอันเจียงคานเลิศแล้ว บ่กล้ากาดแก้วไกลกลา อันผู้ใดปฏิบัติได้ดั่งกล่าวไว้ไขมา ย่อมจักปาป๊นจากตางตุ๊กข์ยากเคืองขี กั๋นต๋ายหนี กล้าพรากดับจิตจากเมืองคน ย่อมเอาตนไปสู่ในตี้อยู่เนรปาน ดับมองผานกู้เจื้อ ดั่งใฝ่เอื้อผาถนาและนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา โกณโลหะ ก๋ำพร้างัวตอง ผูกถ้วน 13 ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ธรรมเตสนาก๋ำพร้างัวตอง ผูกตี้ 13 วันนี้เป๋นวันโกน วันพูกนี้ก็จะเป๋นผูกตี้ 14 สุดซ้อย ผูกนี้ได้เล่าเถิงว่า พญากาสีได้ต๋าย ได้สวรรคต ตกต้าน้ำวังตาลไปแล้ว มุขมนตรีอามาตย์ มุขมนตรีก็ปากั๋นนึกเถิงว่า โอ้ ปากั๋นเสี่ยงทายว่าเฮาจะเยียะจาใด จะได้เจ้าเมืองมานั่งแต้นคำใหม่ เฮาจะเยียะจาใดดี ก็ด้วยก๋านเสี่ยงทาย สิ่งอันใดอันนึ่ง ถ้ามันเดิน ถ้ามันลุลอดจอดเถิงไปหาผู้ตี้จะมีบุญญาธิก๋านบุญนักศักดิ์ใหญ่ จะได้มาเสวยเมือง ก็ไปหากำพร้างัวตองก็ไปอยู่ในป่าปู๊น บุบุญสุนทรไปเซาะหา นอนอยู่ในบรรณศาลา อันในตี้สุดก็เจิญต้านมาเป๋นเจ้าเมือง โอ้ เฮานี่เป๋นคนตุ๊กข์ไร้อนาถา นอนแก่งดินกิ๋นแก่งทราย บ่ได้ บ่ไปก็บ่เป๋นหยังก้าหาอี้หรอก ในตี้สุดก็จ๋ำเป๋นว่าบ้านเมืองบ่มีใผดูแล เปิ้นมีลูกสาวคนเดียว มีราชธิดาอยู่คนเดียว กั๋วบ้านอื่นเมืองอื่นเปิ้นมาฉกชิง วิ่งเอาเมืองเหีย เฮาก็จะเสียไปโดยใช่เปล่า ก็หันต้านนั่นแหละ เป๋นผู้มีบุญนักศักดิ์ใหญ่ไปแน่นคำ ไปนั่งแต้นคำเหลือง ในเมืองข้าเจ้าเต๊อะ เมืองกาสีนี่นา ก็เลยตกปากฮับคำ ก็ปากั๋นแหนแตนแต๊กั๋นออกมา ในป่าในดงในดอย 3 คืน โดยประมาณก็มาเถิง มาเถิงแล้วก็มุขอามาตย์มนตรีปาเจ้าพญาหอคำนี่ขึ้นไปนั่งบนแต้น เปิ้นก็มีกำบ่าเก่าว่า โอ้ จะขึ้นไปนั่งได้ง่ายๆ บ่ได้ จะเยียะจะใดดี ก็ต้องมีก๋านตอบปัญหาเนาะ ตอบปัญหาหื้อได้มาอยู่ ว่าจะเยียะจะใดดี ตอบปัญหาหื้อได้ก็จะได้ไปนั่งตั้งแต้น ตั้งแต้นคำเนาะ ถ้าตอบบ่ได้ก็บ่ได้นั่งแต้นนะ เนี่ย ก็เลยว่า ของตี้มันดีเนาะ มันอยู่ในจิตอยู่ในใจ๋ มันเป๋นจาใด ปัญหาบอกแล้วว่า อะหยังมันฮู้เตี้ยมตันตังโลก บ่ฮู้บอดใบ้ปาลาเนาะ ยังมีผญาไขปัญหาเหล่านี้ว่า ของอันใดอันนึ่ง มีปัญหาดังนี้ว่า จุ่งฟังหื้อดีว่า ถามว่าหนตางงามแปดเส้นน่ะ ขึ้นไปสู่ ตางลัดไปสู่จั๊นฟ้ามีหยังพ่อง อันเจียงคานแปดสิ่งน่ะยังมีก้ายิ่งเหลือหลาย คนญิงจายในโลกใต้ได้มีไว้กับต๋น เป๋นมงคลผาเสริฐได้สวัสดี ปัญหามีติดต่อ แถมนึ่งข้อนั้นเล่าก็คือ ถามว่าของกำเศร้าดำมัว มีในตั๋วเฮาเนี้ย จุ่งกึ๊ดถี่ขีญา ก็จะได้ตอบเป๋นข้อเป๋นข้อว่า สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาทิฏฐิหันชอบ สัมมาสังกัปโป ใฝ่ห้อยใจ๋หมายใค่พลัดผายละพราก มัก สัมมากัมมันโตเนาะ สัมมากัมมันโต สัมมาวาจ๋า เจรจาชอบ สัมมากัมมันโต บอกกล่าวเล่าเป๋นหมาย บ่หื้อญิงจายน้อยใหญ่ลำบาก แล้วก็สัมมา ถัดนั้นไปก็เป๋นสัมมาอาชีโว คนส่วนใหญ่เยียะว่า ชอบว่าหากิ๋น ทำมาหากิ๋น ทำกับข้าว หุงข้าวต้มแก๋งเนาะ จักขวนขวายเลี้ยงต๊อง ไม่หื้อแม่นจ้องกองธรรม ตางมัวดำจู้เจื้อ อย่าใจ๋บ่ใฝ่เอื้อยินดี เอาตั๋วหนีละไว้เข้าใก้ ปันแปงบ่แสวงลื่นเต้น เอาตางเล่นปันทนันนี่บ่ดีนะ เพราะฉะนั้น หนตางแปดเส้น สัมมาวายามะ เป๋นข้อตี้ว่า พร่ำฮู้กองดี เปียรทำความดีนะ มีความเพียร รอยบาปก็บ่เข้ามาใก้ สัมมาสติ มีสติสัมปชัญญะ สัมมาสมาธิ ตั้งใจ๋มั่นแม่นคง มั่นคง แปดข้อนี้ก็ถือว่าเป๋นมงคล เปิ้นฮ้องว่าอริยมรรคมีองค์แปด ญาติโยมสาธุชนได้ยินได้ฟัง สรุปธรรมหื้อฟังเรียบร้อย นำไปเป๋นข้อพินิจพิจารณา ปรับใจ๊ ปรับใจ๊ในก๋านดำเนินชีวิตของเฮาหื้อถูกต้องถ่องแท้ต๋ามลำดับไป 061-547-6539 โทรกั๋นเข้ามาเน่อ เป๋นก๋ำลังใจ๋หื้อปี้น้องตางเจียงใหม่ บางท้องตี้น้ำท่วมแล้ว ท่วมจะใดเป๋นจะใดพ่อง เพราะฉะนั้น 061-547-6539 061-547-6539 นึ่งเสียงนึ่งสาย นึ่งก๋ำลังใจ๋ หื้อซึ่งกั๋นและกั๋นเน่อ โทรศัพท์ทักทายกั๋นเข้ามา อยู่จุดไหนม่องใดก็ บ่ได้โทรก็บ่เป๋นหยังเนาะ วันนี้ได้มีโอกาสไปร่วมประชุมงานเตรียมก๋านกิ๋นสลากตี้หอคำพญามังรายเนาะ เจริญปอน กราบสาธุเจ้า หื้อก๋ำลังใจ๋เจ้า น้ำท่วมก่อ โอ้ น้ำบ่ท่วมเจ้า วันนี้ฝนบ่ตกเจ้า ตะวาปิ๊กแลงอะ ค่ำมืดเลย ตะวาโดนฝนเจ้า ฝนวันค่ำเลยเจ้า เออ ปิ๊กมาบ้านลอยไปแล้วไง ปิ๊กมาก็ฝนตกขนาดเลยเจ้า อันนี้วันนี้นี่มีช่วงเจ๊ากำฝนนะ เจ้า ตี้เพ่บ่มีเจ้า บดๆ มืดๆ บ่ได้เจ้า วันนี้ก็บ่ายโมงก็มาประชุมตี้หอคำพญามังรายเนี่ย นั่นแหละครับ วันนี้เห็นเราเขียนเจ้า ตกลงเป๋นสลากกะพัดกะเจ้า เป๋นสลากขออันคนละต้นละต้นนี่กะ เจ้า โมทนาเน่อ สาธุเจ้า เจ้า เจริญปอน วันตี้อัน 23 21 22 23 อาตมาภาพก็จะมาจ๋ำวัดตี้หอคำพญามังราย มาสวดโยโกห้อง สวดกรรมฐานแผ่ผายยายบุญเนาะ แล้วก็วันตี้ 23 ก็กิ๋นข้าวน้ำข้าวตอน แล้วก็กิ๋นสลาก กิ๋นสลากเสร็จก็ปิ๊กนะ เพราะไปงานทำบุญแผ่ผายยายบุญเนาะ ในฐานะตี้เป๋นพระจัดรายก๋าน เปิ้นก็มีก๋านหื้อเหรียญมา เหรียญหอ เหรียญพญามังรายมา อาตมาฮับมา 35 เหรียญ เหรียญละ 299 บาท เพื่อเป๋นก๋านสมทบทุนผ้าป่า วันตี้ 17 ธันวาพุ้นนะญาติโยม ใผจะร่วมด้วยก็จ้วยกั๋นเน่อ คนละเหรียญละเหรียญ 35 ท่านนะ ท่านละ 299 บาท เอาไปเป๋นก๋องทุนพัฒนา ตุ๊เจ้าตี้จัดรายก๋านก็ 96 ก็จะได้ไปร่วม คลื่น 104 นี่ก็เหมือนกั๋น ตี้ต้านก่ำลังฟังอยู่เนี่ย จ้วยกั๋นเน่อ อาตมาภาพก็จะเอาผ้าป่าหื้อเปิ้นก๋องนึ่ง 10,000 บาท เริ่มต้นหื้อ 3,000 นะ อันนี้จะถวายวันตี้ 30 ธันวาเน่อ 30 ธันวา เตสน์ธรรมมหาชาติเรียบร้อย ก็จะถวายต้านอาจ๋ารย์ตี้เปิ้นมาคุมเครื่องสงฆ์หื้อตวย เสร็จเรียบร้อย เปิ้นก็ปิ๊กไปถวายต้านพระครูเนาะ 10,000 บาท 96 ก็ 10,000 บาท น้อมเอิ้นเจริญปอนเน่อ เริ่มต้นตั้งแต่ เริ่มต้นหื้อ 3,000 เถิงสองตี้ สองตี้ก็ 20,000 เริ่มต้นหื้อตี้ละ 3,000 คือญาติโยมฮอมๆ กั๋นเข้ามาเนาะ 99 สายบุญก็ถือว่าเป๋นไทยไปแล้วนะ และตี้สำคัญคือวันตี้ 13 นี่เน่อ กฐินลุก กฐินวัดจ๊างก๊ำก็จะได้เริ่มตอดก็วัน 8 บ่ายโมง 9 โมง 39 เลี้ยงเพล โยมแม่บุผา โยมแม่บุผาอันจันเที่ยงนะ เปิ้นก็จะมาเลี้ยงโฮงทานผัดไทยเนาะ ผัดไทยชื่อดังเชียงใหม่เนาะ อันนี้เปิ้นจะมาเลี้ยงเต็มตี้ รับประทานได้ห้ามห่อนะ รับประทานได้ห้ามห่อ ของฟรีมีจริง กินได้แต่ห้ามห่อนะ เพราะฉะนั้น เพราะของทุกอย่างทุกบาททุกสตางค์นี่ถือว่าเป๋นส่วนตี้นำมาอู้เอิ้นเจริญปอนหื้อญาติโยมได้ฟังเน่อ ก๋องเพชรก๋องละ 500 ก๋องทองก๋องละ 300 ก๋องเงินก๋องละ 200 ก๋องพลอยก๋องละ 100 เนาะ เพชรนิลจินดา แก้วแหวนแสนสิงห์เนาะ น้อมเอิ้นเจริญพร แม่ครูเหรียญทอง ก๋องเพชรนึ่งก๋อง ก๋องทองนึ่งก๋อง ก๋องเงินนึ่งก๋อง ร่วมทำบุญบำรุงศูนย์เผยแผ่ธรรมของวัดจ๊างก๊ำ แหม 500 บาท รวมแล้วแม่ครูร่วมทำบุญมา เริ่มต้นให้ 1,500 บาท อนุโมทนาตวยเน่อ แล้วก็มีหลายท่านตี้เปิ้นฮอมมาแล้วเนาะ ครอบครัวโยมแม่ฟองแก้ว รัตติยะ อยู่บ้านดอนชัย เจริญปอน แฟนพันธุ์แท้ นมัสการครับ ผมแฟนพันธุ์แท้ครับ ครับ แฟนพันธุ์แท้แม่ริมเนาะ ครับ สวัสดีครับ ฟังไป ฟังไปเรื่อยๆ เน่อ ครับ โมทนา โมทนา อ้าว ท่านกำลังใจท่านครับ โมทนา โมทนา ถ้าบ่ฮับเปิ้นตึงบ่ยอมวางสาย ครอบครัวโยมแม่ฟองแก้ว รัตติยะ บ้านดอนชัย นี่ก็ก๋องเพชร 500 บาทเนาะ อนุโมทนาเน่อ โทรมาใหม่เน่อ ตางก่ำลังวางไปนะ 061 547 6539 เนาะ อยู่จุดไหนม่วงใด เจริญปอน เจริญปอน 3661 ไหว้สาเจ้า ตางใดเอ่ย ไหว้สาเจ้า อ๋อ ได้ยิน ได้ยิน ว่าจะใด ตางใดนี่ หื้อกำลังใจ๋เจ้า หื้อกำลังใจ๋ต้านเจ้า เจ้า จากตางใดนี่ สะเก็ดลงเหนือเจ้า อ๋อ ดอยสะเก็ดเนาะ โมทนาเน่อ สะเก็ดลงเหนือเจ้า เจ้า โมทนา โมทนา เจ้า สาธุเจ้า เจ้า ปี้น้องเด็ดสะกอย ดอยสะเก็ดลงเหนือ ก๋ำลังใจ๋เนาะ อ่ะ โทรกั๋นเข้ามา นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋เน่อ จะไปละ จะไปเลิก จะไปเพิก จะไปเฉย กิ๋นตานหยาดน้ำ มากปวงหลวงหลาย จักได้สบาย เกิดสุขไปหน้าเน่อ 0615476539 วันตี้ 13 กฐินวัดจังกำ 15 กฐินวัดเจ็ดลินเนาะ วันตี้ 23 กิ๋นสลาก หอคำพญามังรายเน่อ ใผปี้น้องญาติโยมจะไปร่วมก็เอาต้นสลากไปคนละต้นละต้น ต้นโจกนี่เปิ้นขอ 300 ขึ้นเนาะ 300 ขึ้น ญาติโยมก็ไปกิ๋นไปตานตวยกั๋นเน่อ อาตมาภาพเขานี่ขอละ 500 ขึ้นเนาะ 500 ขึ้น วัดละต้นละต้น พิธีกิ๋นสลากจะมีตั้งแต่เที่ยงครึ่งเป๋นต้นไปเนาะ ภาคเจ๊าเปิ้นจะบวงสรวงป้อพญามังราย ครบรอบ 772 ปี๋ อันนี้ก็มีโอกาสก็ไปกิ๋นไปตานตวยกั๋น ปี้น้องเจียงใหม่นี่ลูกศิษย์ ลูกเลี้ยงเอี้ยงคำเนาะ ผู้ใต้บรมโพธิสมภาร กับอันพญามังรายทั้งนั้นเนาะ เจริญปอนแม่ศรีทร เจ้า ฟังอยู่เจ้า ฝนตกก่อป่าไผ่อะ เออ บ่ตกเจ้าวันเนี้ย แต่วานี่วันค่ำเนาะ โอ้ แต่วานี่ตก วันนี้บ่ตก น้ำบ่เออ บ่ ตกก่อเจ้า วันนี้ ตกอะ ป่าซางมีต๋อนเจ๊ากำ อ๋อ หมอกแผ่นดินลายเนี่ย ฝนตกก็ฮอดอยู่นะ เจ้า เย็น เจ้า เปิดพัดลมอยู่กั๋นไหน เปิดพัดลมเจ้า มานอน ฟังเสียงพัดลมโฮ่โฮ่นี่ เจ้า เออ เป๋นก๋ำลังใจ๋หื้อต้านเน่อ โมทนา โมทนา อ้าว เจ้า เจ้า แม่ศรีทร วันนี้เตสน์ธรรมกำพร้างัวตองผูกตี้ 13 วันพูกนี่ผูกสุดท้ายเน่อ ผูกสุดท้ายเนาะ ผูกตี้ 14 ก็จะปริปุณณังเรียบร้อย ต่อไปก็ทุกวันโกนวันพระเน่อ ทั้งออกวาสา ออกเข้าวาสา แต่ถ้าเป๋นวันตรงกับวันศุกร์นี่ก็จะเลื่อนมาเป๋นวันพฤหัส เพราะวันศุกร์รายก๋านอาตมาภาพบ่มี แต่คลื่น 104 ก็บ่มี คลื่น 96 ก็บ่มี แต่วันเสาร์วันอาทิตย์นี่มี อยู่จุดไหนโมงใดเน่อ ร่วมกั๋นกฐินมีทุกวัด จะทำวัดละน้อยละน้อย อาตมาภาพนี่วันตี้ 13 กฐินวัดจังกำ 23 กิ๋นสลากวัดหอคำพญามังราย จะได้ไปจ้วยกับอาจ๋ารย์มหาสมบัติตวย ใผอยู่ตางเจียงใหม่ก็มาส่งข้าวกั๋นเน่อ ใส่บาตรต๋อนเจ๊านะ ตี้หอคำพญามังราย วันตี้ 21 ต๋อนเจ๊า 22 ต๋อนเจ๊า 23 ต๋อนเจ๊าเนาะ 23 บ่ายก็ปิ๊กแล้วนะ จะไปลืมตุ๊เจ้าละปูนเน่อ เอามาใส่บาตร ตานขันข้าวก็ได้เนาะ ตานขันข้าวใส่บาตร เอาปัจจัยบำรุงสถานีเฮาเน่อ หลวงพ่อดอยสุเทพเปิ้นว่า จัดสถานี ตั้งสถานีหื้อแล้ว ก็ต้องปากั๋นไปดู จ้วยกั๋นบริหารกั๋นเอง ถ้าทำบ่ได้ก็ยั้งเหีย เปิ้นว่าอี้นะ ถ้าวิทยุดักนี่เดือดร้อนหมดนะญาติโยม ทั้งคลื่น 104 ทั้งคลื่น 96 นะ เฮาบ่จ้วยกั๋นแล้วใผจะมาจ้วยกั๋น พระไม่ทิ้งโยม ก็โยมก็อย่าทิ้งพระก็แล้วกั๋นนะ ค่ำคืนวันนี้รายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย หื้อต้านได้ฮับศีลห้าประจ๋ำ อย่าหื้อศีลธรรมจ๋ำใจ๋ต่ำต่ำต้อย ปาณาติปาสัตว์ตั๋วใหญ่น้อย อย่าได้ราวีม้วยม้าง อทินนาตานเงินคำม้าจ๊าง อย่าได้ลักย่องยื้อถือเอา กาเมนั้นเล่าอย่าเล่น สามีภรรยาลูกเต้าของเขา มุสาจุเอาล่อลวงไล่อู้ สุราเมรัยกิ๋นแล้วจื้นสู้ ปาใจ๋แปะปังเปแตกยั่ว กั๋นกืนลงคอเก่งกล้ามานะ จ๋าตี๋เข่นฆ่าฟันแตง ของมันเหล่านี้บ่ควรแสวง หื้อหมั่นยำแยงศีลธรรมเน่อเจ้า จ๊างม้างัวควายเสือลายสวกกล้า ฝูงสัตว์นานาชนิด เฮาเอามาสอนยังฮู้อ่อนฤทธิ์ ทำต๋ามสั่งหื้อผู้เป๋นนาย ทำหั้นทำนี่หลายจั๊นหลายสาย เป๋นลวงเป๋นลายปูนงืดเน่อเจ้า คนเฮาตังหลายหญิงจายหนุ่มเน่า เปิ้นสอนบ่เอากำตุ้นจ๊า บ่อายสัตว์สิงห์เสือลิงจ๊างม้า บ่อายขี้หน้ากานาย เกิดเป๋นมนุษย์สุดเสี้ยงจ๋ำหมาย สั่งมาบ่อายฝูงสัตว์ต่ำใต้ ฝูงสัตว์ต่ำใต้ ของเก่าแล้วเก็บมาขัดสี ไว้เป๋นของดีสืบไปปายหน้า ศีลธรรมนี่แหละจุ่มเนื้อเย็นใจ๋ หมั่นบำเพ็งไป เป๋นสุขเตี้ยงมั่น เป๋นสุขเตี้ยงมั่น สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร